އަންތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ނަޖްމާ މި ބައްދަލުކޮށްލީ މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ މަޢާފަށްވުރެ މިދިޔަ ހަފްތާގަ ނިންމާލި ހިސާބުން އަނެއްކާވެސް ތިޔަބޭފުޅުން ގެނެސްދިނުމަށް. ވިވިއަން ބަލާ ފޮނުއްވައިގެން ލައިނަލް މިހާރު ވަޑައިގެން އިންނެވީ ވިވިއަން އަރިހުގަ. އެ ދެބޭފުޅުންގެ މަންޒިލް މަޤްޞޫދުގެ މިސްރާބު ކަނޑައެޅުއްވީ ވެސް ވިވިއަން. މިރޭ ހިސާބުން ވާހަކަ ކުރިޔަށް ގެންދާނަން. އެ ދެބޭފުޅުންގެ މަންޒިލް މަޤްޞޫދުގެ މިސްރާބު ކަނޑައެޅުއްވީ ވެސް ވިވިއަންއޭ. ވިވިއަންއަށް ބިރުފުޅެއްވިޔަސް އަދި ސިހުމެއްވިޔަސް ހިތާމައެއް ނަމަވެސް އެއީ އެވަގުތު ދުނިޔެމަތީގައި ވާ އެއްޗެއް ނޫނޭ. އެދަރަޖައިން އޭނާގެ ހިތްޕުޅު ވަނީ ހަމަޖެހިފައޭ. އެނގިވަޑާ ނުގަންނަވާ ހާލުކޮޅެއްގައި ފާފަވެރި މުސްތަޤްބަލެއް އޭނާ ސާ ލައިނަލްއާއެކު ދެކެވަޑައިގަތީ އެންމެ އުޖާލާ އަލިގަދަ މުސްތަޤްބަލެއްގެ ސިފައިގައޭ. އުފާ އޭގެ ނިހާޔަތަށް ގޮސް ލޯތްބާ އޭގެ ޖަޒްބާތު އޭގެ އިންތިހާޔަށް ދިޔަ ހިނދު ސާ ލައިނަލަށްޓަކާ އޭނާގެ ހިތްޕުޅުގައި އުފެދެމުން އައި ޣަރާމް އޭގެ އިންތިހާއަށް ހިތްޕުޅުގައި އަށަގަންނަމުން ދިޔައީ ވެސް އެވަގުތުއޭ. އަޅުގަނޑު ކުޑަކުޑަ ހިނދުކޮޅަކަށް ނަމަވެސް ކަލާ ދޫކޮށްލަން ޖެހިލުންވޭ ލައިނަލް. ބިރުގަނޭ. ކުޑަކޮށް ވެސް ބިރުގަންނާނެ ކަމެއް ނެތް. ދެން ފަސްބެއްލެވުމުގެ ބޭނުމެއް ނެތް. އަލުން އަނބުރާ މާޒީ އިއާދަކުރެއްވުމުގެ ވަގުތު ފާއިތުވެ ހިނގައްޖެ. އަޅުގަނޑުމެން ދެމީހުންގެ ތަޤްދީރަކީ އެކުގާ ލިޔެވި، އެކުގާ ހުށަހެޅިފައިވާ އެއް ތަޤްދީރެއް. އަޅުގަނޑަށް ފުރަތަމަ ދުވަހު ވެސް އެނގުނު ކަލާޔާ އަޅުގަނޑު ގުޅުވައިދިނީ ތަޤްދީރު. އިއްތިފާގެއް ނޫން. ލޯބިވާ ލައިނަލް. ކަލާ ތިޔަ ހީކުރައްވަނީ މުޅިން ރަނގަޅަށް. ލޮބުވެތި ލައިނަލް. މިވަގުތު އަޅުގަނޑު ކަލާ ފޮނުވިޔަސް، ކަލާ އަޅުގަނޑާ ހަމަޔަށް ވަޑައިގަތުމުގަ އަވަސްވެވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ ދަތުރު 2 ގަޑިއިރު ތެރޭ ފެށެންވާނެ. އެއްވެސް ސާމާނެއް ހޯދުމުގެ އުނދަގޫ އުފުލާނެ ކަމެއް ނެތް. އަޅުގަނޑު ކުޑަ ދަބަސް ފޮއްޓެއް ގެންދާނަން. ކަލާވެސް ދަތުރުމަތީ ޓްރަންކެއް ގެންދެވީމަ އެ ފުދުނީ. އެ ތައްޔާރުވެވުނީ. 2 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑު އެބަ އަންނަން. ސާ ލައިނަލް މިހެން ވިދާޅުވެފައި ވިވިއަންއާ ވަކިވެވަޑައިގެންފިއޭ. އޭނާ ގަސްތުކުރައްވަނީ އެއްގޮތަކަށްވެސް ޚިޔާލު ނުކުރެއްވުމަށޭ. ފިކުރު ނުކުރެއްވުމަށޭ. އަދި ހަނދާންތަކުން ވެސް ސަލާމަތްވުމަށޭ. އެވަގުތު އޭނާ ދިރި ހުންނެވީ ހަމައެކަނި އޭނާ ދެކެ އިންތިހާ ލޯބިފުޅުވާ ރީތި އަސަރުގަދަ ކައުންޓެސް އޮފް ލިންއަށްޓަކައޭ. އެތައް އެތައް ޒުވާނުންގެ ހިތްތަކުގައި ރަނިކަން ކުރައްވާ މަލިކާއަކީ އޭނާގެ މިލްކެއް. އެ ފޯރީގައި އެ ޖަޒްބާތުގައި އޭނާގެ ހިތްޕުޅު ވަނީ ހަމައިން ނެއްޓިފައޭ. ހަމަ ކަށަވަރުން ވެސް އެފަދަ މަތިވެރި މަޤާމުގައި ހުންނެވި ޒުވާން ޖިންސް ލަތީފް އޭނާއަށްޓަކާ ދުނިޔަވީ ހުރިހާ ހުރަސްތަކެއް ކަޑައްތު ކުރައްވާ، އޭނާގެ ކުރިފުޅުމަތީގައި އެފަރާތެއްގެ ހުރިހާ އެއްޗެއް ޤުރުބާން ކުރެއްވިކަން އެއީ ސާ ލައިނަލްއަށް ލިބިވަޑައިގެން ފަޚުރެކޭ. ކުއްލިއަކަށް ރޫޙާނީ މުޖައްސިމާއެއް އޭނާ ބަލަހައްޓައިގެން ހުރި ފަދައިން އެލީނާގެ ޚިޔާލާ އޭނާގެ ތަސްވީރު އޭނާގެ ކުރިމައްޗަށް ސިފަވެގެން އައޭ. ވަގުތު ފާއިތުވެއްޖެ، ލަސްވެއްޖެ، މާބޮޑަށް ލަސްވެއްޖެ. ދެން އަލުން އޭނާގެ ކުދިންނާމެދު ޚިޔާލު ކުރުމަށް މާބޮޑަށް ލަސްވެއްޖެ. މިވަގުތު މި ލަމްހާގައި ސާ ލައިނަލް ހުންނެވީ ޖާދޫއެއްގައި ޖެހިވަޑައިގެންފައޭ. ސިޙުރެއް ދަސްވެފައޭ. އޭނާ އެ ކުރައްވާ ނުރަނގަޅު ކަންތައް އޭނާއަށް ވިސްނިވަޑައިގަންނަވާމެ. އެހެންނަމަވެސް އޭނާ ހުންނެވީ އަމިއްލަ ބާރު ނެތިފައޭ. މިގޮތުގައި ހުންނަވާ އޭނާގެ އަނބިކަނބަލުންނަށް ލިޔުއްވި މަރެއްފަދަ ސިޓީ ލިޔުއްވިއޭ. އެލީނާގެ ފުރާނަފުޅު އޭނާގެ ހަށިކޮޅުން އުދުހިގެން ދާފަދަ އަސަރުތަކެއް ކުރުވީވެސް އެ ތާރީޚީ ސިޓީއޭ. ސިޓީ ލިޔުއްވަމުން ގެންދެވިއިރު، އޭނާގެ ވަފާތެރި ރީތި އަނބިކަނބަލުންގެ ސޫރަ އޭނާގެ ލޯފުޅުމަތިން ކައްސާނުލާ ހުރޭ. އޭނާ ކުރައްވާ ނުރަނގަޅު ޢަމަލުގެ ބިރު އޭނާ ކުއްލި ކުއްލިއަށް ސިއްސުވާލައޭ. އެހެނަސް އޭނާއަކަށް ވެރިވެފައިވާ ސިޙުރުގެ ޖާދޫގައި އޭނާ ހައްޔަރުވެ ހުންނަވައިގެން އެ ސިޓީފުޅު ލިޔުއްވަމުން ގެންދެވިއޭ. ތެދެކޭ، އޭނާގެ ވަފާތެރި އަނބިކަނބަލުން އޭނާ ދޫކޮށްލައްވަނީއޭ. އަނިޔާވެރި ގޮތެއްގައޭ. ކުޑަކުޑަ މައުސޫމް ދެ ދަރިކަލުން އޭނާޔާ ވަކިކޮށްލައްވަނީއޭ. އިންތިހާ ލޯބިފުޅުވާ ދެބޭފުޅުންނޭ. ހަގީގަތް އޭނާއަށް ހާމަވީ ވަރަށް ކުއްލިއަކަށޭ. އެއީ އޭނާއަކީ ކިތަންމެ ހިތްވަރުގަދަ މީހެއްކަމުގައި ހީފުޅު ކުރެއްވިޔަސް، އަސްލުގައި އޭނާއަކީ ފިނޑިއެއްކަމެއް. އަނދިރިގަނޑަށް ގޮސް އަބަދަށްޓަކާ ގެއްލި ދަނީ. މިހެން އޭނާގެ އަނބިކަނބަލުންނަށް ލިޔުއްވިއިރު، އޭނާގެ ހަޔާތުގައި އައި އެންމެ އުޖާލާ ދުވަސްތައް މާޒީއަށް ދޫކޮށްލެއްވީ ކަމުގައި އޭނާއަށް ހީފުޅުވިއޭ. އެހެނީ ވަފާތެރިކަމާ، ޝަރަފާ، ޤަދަރު ނަގާލުމަކީ އިންސާނުންގެ މަރުވުމޭ. ލަދުވެތި، ހުތުރު އަދި ފާފަވެރި ހަޔާތެއްގައި ދެމިހުރުމަކީ އިންސާނާގެ ހުރި އިންސާނިއްޔަތު މަރުވެ ދިޔުމޭ. ސިޓީ ފަތްޖައްސަވާ އުރަޔަށް ލައްވައިފިއޭ. އެ ސިޓީ އުރަ ތަތްކޮށްލެއްވިއިރުވެސް އޭނާގެ އަތްޕުޅު ތުރުތުރު އަޅައޭ. މީ އަހަރެންގެ ނިމުން. އަދި ހިނިފުޅު ވަޑުވާލައްވާފައި ހިތިކަން އެކުލެވިފައިވާ ރާގެއްގައި އޭނާ ވިދާޅުވި. ރީތި އަސަރުގަދަ ޖިންސު ލަތީފެއް. އަހަރެންގެ ނިމުމަށް ވާނެ ކަމުގަ އަހަރެން ފަހަރެއްގަވެސް ހުވަފެނުން ވެސް ނުދެކެން. ސިޓީ ފޮނުއްވާލެއްވުމަށްފަހު، ޚިޔާލުތަކަށް، ފިކުރުތަކަށް އަދި ހަނދާންތަކަށް އޭނާގެ ލޯފުޅު މަރާލެއްވިއެ. އަނިޔާވެރި ބަސްތަކެއް ލިޔުއްވި ސިޓީގެ މައްޗަށް އެ ރީތި މާތް އަދި ވަފާތެރި އަނބިކަނބަލުން އިސްޖައްސަވައިގެން އިންނަވާނެ މަންޒަރަށް އޭނާ ހިތްޕުޅާ ސިކުނޑިފުޅު ލޯފުޅު މަރުއްވާލެއްވިއެ. މާ ލަސްތަކެއް ނުވަނީސް އޭނާ ހުންނެވީ ވިވިއަންގެ އަރިހުގައެ. ވިވިއަން ހުންނެވީ ދަތުރަށް ތައްޔާރުވެވަޑައިގެން ސާ ލައިނަލްގެ އިންތިޒާރުގައެ. އޭރުވެސް އޭނާއަށް ކުރެއްވުނު އިންތިޒާރު ދިގުވެގެން އޭނާ ހުންނެވީ ހިސާބަކަށް ކުލަ ފަނޑުވެ ފިކުރުފުޅެއްގައެ. އެ ރީތި މޫނުފުޅުގާ އަސަރުގަދަ ލޯފުޅުގާ ވަނީ ނުތަނަވަސްކަމުގެ އަސަރުތަކެއް. ލައިނަލް، އަޅުގަނޑު މި ހުންނަނީ ހިސާބަކަށް ނުތަނަވަސްވެފަ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އޯގާތެރިކޮށް ހިއްތެވުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ޔަގީން ކުރައްވާ ވިވިއަން. ކަލާއަށް އަޅުގަނޑު ވެދޭނީ ހަމައެކަނި އޯގާތެރިކަމެއް ނޫން. އެއަށްވުރެ. ސާ ލައިނަލް ދެން އަލުން ސިކުނޑިފުޅުގެ ބޭނުން ކުރައްވާ ހެވާ ނުބައި ވަކިކުރައްވަން ނެތުމުން އޭނާގެ ޖުމްލަތައްވެސް އެވަގުތުގެ ޝުޢޫރުތައް ތަރްޖަމާކުރުމުގާ ދީލަތިވެގެން ދިޔައެ. ޝައްކެއް ނެތެ، މާޒީ ފަހަތަށް ގޮސް ވަނީ އޮބާލާފައެ. ރީތި ސާފު ސީދާ ޠޯހިރު މާޒީ ވަނީ އޭނާއާ ވަކިވެ ފަހަނައަޅާ ގޮސް އޮބާލާފައެ. ދެން އޮތް މުސްތަޤްބަލުން އޭނާއަށް ލިބެން އޮތް އެއްޗެއް ޙާޞިލް ކުރެވޭތޯ މުސްތަޤްބަލާގެން އޭނާ އުޅުއްވަވަން ފައްޓަވަންވީއެ. ލޮބުވެތި ވިވިއަން. ހަމައެކަނި މިހެން ވިދާޅުވަމުން ސާ ލައިނަލް އަތްޕުޅުގާ ހިއްޕަވާ ހަރުފަތްތަކުން ތިރިއަށް ހިންގަވައިގަތެ. ހަމަ މިގޮތުގާ އެ ދެ ބޭފުޅުން ހޮޓަލުން ނުކުމެވަޑައިގަތެ. ސާ ލައިނަލް ހޯއްދެވި ކާރަށް ވިވިއަން ގެންދަވާ ލައްވައިފިއެ. ކާރުގާ ވިވިއަން އިށީނދެވަޑައިގަތުމަށްފަހު، އަރިހުގާ އޭނާ އިށީނދެވަޑައިގަންނަވާފާ، ލަންޑަން ބްރިޖަށް އެ ދެ ބޭފުޅުން ގެންގޮސްދިނުމަށް ޑްރައިވަރަށް އަންގަވައިފިއެ. ހަމަހިމޭންވެފާ އޮންނަ ގަދަ ނޫކުލައިގެ ފެންގަނޑަކަށް ބައެއްފަހަރު އިންގްލިޝް ޗެނަލް ވެފާ އޮވޭ. ސާ ލައިނަލްއާ ލޭޑީ ލިން އާގުބޯޓެއްގާ ދަތުރު ފެއްޓެވީ ހަމަ ނަލަ ރީތި ރެއެއްގާ ޗެނަލް ފެންގަނޑު މިގޮތަށް ހަމަހިމޭންވެފާވާ ވަގުތެއްގައި. ސާ ލައިނަލްއާ ވިވިއަން ވަރަށް ކައިރި ކައިރީގާ މި އާގުބޯޓްގެ ޗެންޗޭން ކައިރީގާ ގެއްލިވަޑައިގެންފާ ތިއްބެވީ މަންޒަރުގެ ރީތިކަމުގެ ތެރޭގައޭ ދެންނެވިދާނެ. ނޫންނަމަ، ކޮންމެއަކަސް އިރުކޮޅެއް ހަމަހިމޭންކަމުގާ ފާއިތުވެ ދިޔުމަށްފަހު، ވިވިއަން އިސް އުފުލާލައްވާ ސާ ލައިނަލްއަށް ބައްލަވާލައްވާފާ ވިދާޅުވެއްޖެ. އަޅުގަނޑު ހިތަށް އަރާ. ވިވިއަން މި ޖުމްލަ ވިދާޅުވަން ފެއްޓެވިއިރު، އޭނާގެ ހިތްޕުޅު ބާވަތް ބާވަތުގެ ޚިޔާލީ ހުވަފެންތަކުން ވަނީ މުއްސަނދިވެފައި. އަޅުގަނޑު ހިތަށް އަރާ، އަބަދަށްޓަކާ ހުއްޓުމެއް ނާރުވާ އަޅުގަނޑުމެންނަށް މިކަހަލަ ދަތުރެއްގަ ދެމިތިބެވޭނެ ނަމޭ. ސާހިލެއް ނޯންނާނެ ނަމޭ. ތަނަވަސް ނިމުމެއް ނެތް ކަނޑެއް ދަތުރުކުރުމަށް ލިބިފާ ވާނެ ނަމޭ. ލައިނަލް، ދަތުރު ނިންމާލަން އަޅުގަނޑު ބިރުގަނޭ. ކީއްވެގެން ކަމެއް ނުވިސްނުނު. ވިވިއަންގެ ވާހަކަފުޅު މިހިސާބަށް ދިޔައިރުވެސް ސާ ލައިނަލްގެ ޚިޔާލުފުޅު ދަތުރުކުރަނީ މުޅިން ތަފާތު މިސްރާބެއްގައި. ބިރުވެރި ފާފައެއްގެ ހިޔަނި އެޅިފާވާ ޑުންވޯލްޑްގެ ތެރޭގައި. އެ ގަނޑުވަރުގެ ތެރެއިން އޭނާއަށް ފެނިވަޑައިގަންނަވަނީ އޭނާގެ ވަފާތެރި އަނބިކަނބަލުންގެ މޫނުފުޅެއް. އޭނާގެ ދެބޭފުޅުންގެ މޫނުފުޅެއް. އަނބިކަނބަލުން ވާހަކަތަކެއް ދައްކަވާހެން ވެސް ހީފުޅުވޭ. އޭނާ ހުންނެވީ ޚިޔާލީ ދުނިޔެއެއްގައި. ވިވިއަން ފުން ނަޒަރަކުން ވަކި ތަނެއް ބަލަހައްޓަވައިގެން ސާ ލައިނަލްގެ މޫނުފުޅަށް ބައްލަވާލައްވާފާ ވިދާޅުވެއްޖެ. ލައިނަލް، ކަލާ ތިޔަ ޚިޔާލު ކުރައްވަނީ ކޮންކަމެއްގެ މައްޗަށްތޯ؟ ކަލާ އަޅުގަނޑާ ދުރުކުރާ އެއްޗަކީ ފެންގަނޑު ކަމުގަ ވިޔަސް، އަދި މި ރީތި ހަނދުވަރު ކަމުގަ ވިޔަސް، އަޅުގަނޑު އެފަރާތަކަށް ހަސަދަވެރިވަން. ވިދާޅުވެ ބައްލަވަ. ތިޔަ ޚިޔާލު ކުރައްވަނީ ކޮންކަމަކަށްތޯ؟ އަޅުގަނޑުވެސް ތިޔަ ޚިޔާލުތަކުގަ ބައިވެރިވެ ދެއްވާ. ލައިނަލް، މީހަކު އަޅުގަނޑަށް ފާރަލަނީއޭ ހީނުވެ، މިނިވަންކަމާއެކު ކަލާޔާ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނުކަން އެއީ ހާދަ މަތިވެރި އުފަލެކޭ. މިގޮތަށް މި ދަތުރު ނުނިމި، ކަނޑުމަތީގަ އަބަދަށް ކަލާއެކު ދަތުރުކުރުމުގަ ހުރެވޭނެ ނަމޭ އަޅުގަނޑު ހިތަށް އަރާ. ގަދަ ނިންޖަކުން މީހަކު ހޭއަރުވަމުން އަންނައިރު، ލޯހުޅުވާފާ ބަލާލާނެ ގޮތަކަށް ސާ ލައިނަލް ލޭޑީ ލިންއާ ދިމާއަށް ބައްލަވާލެއްވި. ލައިނަލް، ކަލާގެ ޚިޔާލު ވަނީ ކޮންތަނެއްގަތޯ؟ ކީކޭތޯ؟ ތިޔަ ވިދާޅުވި އެއްޗެއް އަޅުގަނޑަކަށް ނީވުނު. އަޅުގަނޑު ޚިޔާލު ކުރަން. ވާހަކަ މިހިސާބަށް ދިޔަތަނާ ވާހަކަ މެދުކަނޑުވާލައްވާފާ އަވަސް އަވަހަށް އަނެއްކާވެސް ލޭޑީ ލިން ސުވާލު ކުރައްވައިފި. ކޮންކަމެއްގެ މައްޗަށްތޯ؟ ވިވިއަންގެ ސުވާލު އައިލެއް އަވަސްކަމުން ސާ ލައިނަލްއަށްވެސް ހަމަ އެވަގުތު ހިތްޕުޅުގާ އޮތް އެއްޗެއް ދޫފުޅަށް ގެންނެވުނީ ބޭއިޚްތިޔާރުގާ އޮޓޮމެޓިކް ގޮތަކަށޭ. އަޅުގަނޑުގެ އަންހެނުންނާ ކުދިންގެ މައްޗަށް. ޖަވާބު ދެއްވިއިރު ސާ ލައިނަލްގެ ސިކުނޑިފުޅުގާ ވަނީ ހަމައެކަނި އޭނާޔާ ކުރެވުނު ސުވާލާ އޭނާ ދެއްވަން އޮތް ޖަވާބެއް. ވިވިއަންއާ ބައްދަލުވެވަޑައިގަތް ދުވަހުއްސުރެ މިހާތަނަށް އޭނާ ފަރުވާތެރިކަމާއެކު ވިސްނަވާ ހަނދުމަފުޅު ގަދަކުރައްވާ ފޮރުއްވަމުން ވަޑައިގަތް ސިއްރު އެވަގުތު އޭނާގެ ސިކުނޑިފުޅު ތެރެއަކު ނެތެ. ހަނދުމަފުޅުން ވަނީ މުޅިން ފޮހެވިފައި. އޭނާ މި ޖުމްލަ ވިދާޅުވީ އާދައިގެ ވާހަކަ ދައްކާ އުޅޭ ސާފު ސީދާ ގޮތުގައި. ވަކިގޮތަކަށް ރާވަވައިގެން ވަކި އެއްޗެއް ހަނދުމަފުޅު ކުރައްވައިގެންނެއް ނޫނޭ. ސާ ލައިނަލް ވިވިއަންއަށް މި ޖަވާބު ދެއްވުމަށްފަހުގައިވެސް އިރުކޮޅެއްވަންދެން ކުރިންވެސް ހުންނެވި ހުވަފެނީ ދުނިޔޭގައި އެ ނިންދަވާ މޫޑްގައި ހުންނެވީއޭ. ދެން ލަސްލަހުން ވިވިއަން އޭނާއާ ދިމާއަށް ބަލަހައްޓަވައިގެން ކަޅި ޖައްސަވާވެސް ނުލައްވާ ހުންނެވިކަން އޭނާގެ ސިކުނޑިފުޅުގެ ތެރެއަށް ވާސިލްވާން ފަށައިފިއޭ. އެ ހައިރާންކަމާ އަޖައިބުވުމުގެ ތަސްވީރެއް ފަދަ މޫނުފުޅުގެ ކުލަ ވަނީ ފަނޑުވެފައި. ގާތްގަނޑަކަށް ހުދުވެފައި. ލިލީމަލެއްގެ ހުދުކުލަޔަށްވުރެ، ހަނދުވަރުގެ ރިހި ދޯދިތަކަށްވުރެ، އެ ސިހުން އަރާފައިވާ ވިވިއަންގެ ރީތި މޫނުފުޅު ހުދޭވެސް ބުނުން އެކަށީގެންވޭ. މަރުވަމުންދާ މީހެއްގެ ހަށިގަނޑަށް ކޮންމެވެސް ސަބަބަކުން ލަސް ދިރުމެއް ލިބެމުން އަންނަ ފަދައިން، ދެކެވުނު ވާހަކަ އޭގެ އަސްލު މާނާގައި ދެފަރާތަށްވެސް ދޭހަވެގެން ދިޔައީ އިރުކޮޅެއް ވީ ފަހުންނޭ. ސާ ލައިނަލްއަށް އޭނާ އެތައް ދުވަހެއް ވީއިރުވެސް ފަރުވާތެރިކަމާއެކު ހިފަހައްޓަވައިގެން އުޅުއްވި ސިއްރު ހާމަވެއްޖެކަން އެނގިވަޑައިގަތީ ދެނޭ. ލޭޑީ ލިންއަށްވެސް ސާ ލައިނަލްއާ ބައްދަލުވެވަޑައިގަތް ދުވަހުއްސުރެ މިވަގުތާ ހަމަޔަށް އެނގިވަޑައި ނުގަންނަވާފައިވާ ހަގީގަތެއް، އެހެނީ އޭނާގެ ފުރާނަފުޅު ޤުރުބާން ކުރައްވާ ދަރަޖައަށް ލޯބިފުޅުވި ލޯބިވެރިޔާގެ އަނބިކަނބަލަކާ ބޭފުޅުން ތިއްބަވާކަން އެވަގުތު ހުރަހަކާ ނުލާ އޮތީ ހާމަވެފައި. މާ ފަހުންވެސް އެ ތާރީޚީ ލަމްހާގައި އޭނާއަށް އިޙްސާސް ކުރެއްވުނު އަސަރު ތަޙްލީލު ކުރެއްވުމަށް ވިސްނާލެއްވިއިރު، އެންމެ ބޮޑަށް އެ އަސަރު ގާތްކުރުވި އޭނާގެ ފުރާނަފުޅު ދާވަރުގެ ތަދެއް ވޭނެއް އޭނާގެ ހިތްޕުޅަށާ ހަށިކޮޅަށް މީހަކު ރައްދުކުރުމުން ކުރާނެ އަސަރެއް. ކަލާގެ ކޮން އެއްޗެކޭތޯ؟ ހިކިފައި އެކަމަކު ތަތްވެފައި އަދި އެ ދެ ތުންފަތްޕުޅު ވަކިވުމުގެ ބާރު ނެތިފައިވާ ދެ ތުންފަތްޕުޅު ގަދަކަމުން ބާރު ލައްވާފައި ވިވިއަން ސުވާލު ކުރެއްވިއޭ. އޭނާއަށް މި ކުރެއްވުނު ކަންތައް ފުރިހަމަޔަށް ސިކުނޑިފުޅުގައި ޖެހޭ ހަންމުއްޓެއް ފަދައިން އައިސް ޖެހުނީ އޭރުއޭ. އެއްވެސް ހަރުދަނާ ސަބަބަކާ ނުލާ އޭނާގެ އަނބިކަނބަލުންނާ ބޭފުޅުން ތިއްބެވިކަން ވިވިއަންއަށް ފޮރުއްވައިގެން އުޅުއްވުމުގެ އާޚިރު ނަތީޖާ އަސްލު ކުލައިގައި އޭނާއަށް ފެނިވަޑައިގަތީވެސް އެވަގުތުއޭ. ކުރިފުޅުމަތީގައި އިސް އުފުލައިގެން ސީދާ އޭނާގެ މޫނުފުޅަށް ބަލަހައްޓަވައިގެން ހުންނެވި ހިމާޔަތެއް ނެތް ލޫޅާފަތި ޖިންސް ލަތީފުގެ ކުލަ މަރުވެފައިވާ މޫނުފުޅަށް ސާ ލައިނަލް ބައްލަވާލެއްވުމުން، އޭނާއަކީ ފިނޑިމީހުންގެ ތެރެއިން ވެސް ފުރިހަމަ މާނައިގައި ނަފުސް ދެރަ ބަލިކަށި އިންސާނެއްކަން ލަދުވެތިކަމާއެކު ޖެހިވަޑައިގަތީ ޤަބޫލު ކުރައްވާށޭ. އުޖާލާ ހަނދުގެ ރީތި އަލި ދޯދިތައް އޭނާގެ ކުރިފުޅުމަތީގައި ކޮޅަށް ހުރެވޭތޯ މަސައްކަތްކުރާ ރީތި ޖިންސް ލަތީފުގެ މޫނަށާ ހަށިގަނޑަށް އަލިކަން ފޯރުވަމުން ދިޔައިރު، އެ ނިކަމެތި ހާލުގައިވާ އިންސާނާ ދެފަރާތަށް ކާލި އަޅާކަން ވެސް އެ ހާލު ޖެއްސި ފިރިހެނާއަށް ހާމަވެގެން ދިޔައޭ. ރީތި ވިވިއަންގެ ހަށިކޮޅު ދެފަރާތަށް އަރިއަޅަން ފަށައިފިއޭ. ކުއްލިއަކަށް ސާ ލައިނަލް އެ ހަށިކޮޅު ބޯޓުގެ ފަންކިފިލާ މައްޗަށް ވެއްޓުނަ ނުދެއްވުމަށް ހިފަހައްޓަވާލައްވައިފިއޭ. ވިވިއަން. ލޮބުވެތި ވިވިއަން. ސާ ލައިނަލްއަށް އިތުރު އެއްޗެއް ވިދާޅެއް ނުވެވުނެ. ޖަވާބުގައި އެ ނިކަމެތި ވިވިއަން އާ ފާޑެއްގެ ހިނިތުންވުމަކުން ސާ ލައިނަލްއާ ދިމާއަށް ހިނިފުޅު ވަޑުވާލައްވަމުން ވިދާޅުވިއޭ. މީހުން ހަނދުވަރުގެ ސިހުރުގަ މޮޔަވާ ވާހަކަ އަޅުގަނޑު އަބަދުވެސް އަހާ އުޅެން. ފަހެ އަޅުގަނޑަށްވެސް މިވަގުތު މިވަނީ އެހެންބާ؟ ނުހުއްޓިގެން އެތައް އިރެއްވަންދެން ވިވިއަން ނާމާން އަޑަކުން ހިނިފުޅު ވަޑުވަމުން ގެންދެވިއޭ. ސާ ލައިނަލް ސިހިވަޑައިގެން ތުރުތުރު އަޅައިގެން ދިޔައީ ވިވިއަންގެ ގަދަ ތޫލި އަޑުންނޭ. ހިނިފުޅު ވަޑުވަން ފެއްޓެވި ގޮތަށް ނުހުއްޓެވިގެން ދިޔަ ރާގުންނޭ. މޮޔައެއް، މޮޔައެއް. ދުވަހަކުވެސް އަޅުގަނޑު މޮޔަވާނެ ކަމަކަށް އަޅުގަނޑު ހިއެއް ނުކުރަން. އެކަމަކު މިހިރީ މޮޔަވެފަ. މީ ހަނދުގެ ސިހުރެއް. ހަނދުވަރުގަ ނިދާ ފިރިހެނުންގެ ލޮލުގެ ނޫރު. ހަނދުވަރު ސިއްރު ސިއްރުން އަތުލައިގަންނަ ކަމަށް ވޭ. ހަމަ އެހެންމެ ހަނދުވަރުގަ ތިބޭ އަންހެނުންގެ ސިކުނޑިވެސް އަތުލައިގަންނަނީ. އަޅުގަނޑު ފަދަ. މާތް ކަލާކޯ، އަޅުގަނޑު ފަދަ އަންހެނުންގެ ސިކުނޑިވެސް. ސާ ލައިނަލް ބިރުފުޅުން އޭނާ ދިމާއަށް ބައްލަވަން ހުންނެވިއޭ. އޭނާގެ އަނބިކަނބަލުން އެލީނާގެ ހަމަޖެހޭ މަޑުމައިތިރި ޠަބީޢަތަށް ފަރުވާތެރިވެފައިވާ ހިތެއްގެ ވެރި ސާ ލައިނަލް އެލީނާގެ ކޮންޓްރޯލް ހުރި މިޒާޖު ދެކެވަޑައިގަންނަވާ ސާ ލައިނަލްއަށް މިގޮތަށް ހަމަނުޖެހޭ ހާލެއްގައި ތެޅިފޮޅޭ އަދި ކުއްލި ކުއްލިއަށް ޚިޔާލު ބަދަލުވެ ކަންތައް ބޮޑުވެ ފޯރިގަދަވާ އަންހެނުންނަކީ އާ ބާވަތެއްގެ އިންސާނުން ކަމުގައި ނޫނީ ނުވާނޭ. ވީމާ އޭނާ ހުންނެވީ ހައިރާންވެފައޭ، ބިރުފުޅުގެންފައޭ. އެލީނާޔާ އޭނާގެ ދެބޭފުޅުންގެ ޚަބަރު އިވިވަޑައިގަތަކަސް އަދި ހަނދާ ހަނދުވަރުގެ ވާހަކަ ދައްކަވާފައި މިބާވަތުގެ ހިނިފުޅު ވަޑުވަން ވެއްޖެ ކަމަކަށް އޭނާ ހީފުޅެއް ނުކުރައްވައޭ. ވިވިއަންއަށް މިހާރު އެ ވާ ގޮތްތަކަކީ އޭނާގެ ހިތްޕުޅަށާ ސިކުނޑިފުޅަށް ކުއްލި ކުއްލިއަށް ކުރަން ފެށި އަސަރުތަކުގެ ރައްދު ޢަމަލު ކަމުގަ އޭނާއަކަށް އެނގިވަޑައެއް ނުގަތޭ. އަދި މިހާރު އެހުންނެވީ ހަމައިން ނައްޓާލާފާކަން ވެސް ސާ ލައިނަލަކަށް ވިސްނިވަޑައެއް ނުގަތޭ. ހިސްޓީރިއާ ޖެހިވަޑައިގެންފާވާ ފަދައިން ވިވިއަންގެ ހިނިފުޅުގެ އަޑު ގަދަވަމުން ދިޔައޭ. އެވަގުތު ސާ ލައިނަލްއަށް މި މަންޒަރަކީ ވަރަށް އެދިވަޑައި ނުގަންނަވާ ބިރުވެރި މަންޒަރަކަށް ވެގެން ދިޔައޭ. ވިވިއަން، ވިވިއަން. އަޅުގަނޑުގެ ލޮބުވެތި ވިވިއަން. މިދައްކާ ވާހަކަ އައްސަވާ ބައްލަވާ. ކަލާ އަޅުގަނޑު ސިއްސުވާލައިފީމު. ދެން ހަމަހިމޭން ވަޑައިގަންނަވާ. މަޑުމައިތިރިވެ ވަޑައިގަންނަވާ. ކަމުގެ އަސްލަކަށް ނިކަން ވިސްނާލައްވާ. ނޫންނަމަ ކަލާއަށް އާލާސްކަންފުޅެއް ވެސް ޖެހިދާނެ. ބަލިވުން ވެސް މޮޔައަށްވުރެ ރަނގަޅު. މީ ހަމަ އެހެރަ ހަނދުގެ ކަންތައް. ހަނދުގެ ކުށް. އެ ހަނދު ހީވަނީ ރަތު ލޯގަނޑެއްހެން. އަޅުގަނޑުގެ ބޮލުގެ މެދަށް ވެއްޓިފަ އޮންނަހެން. އޯ، މާ ކުރިން ވެސް މީހަކު އަޅުގަނޑު ގާތުގަ ބުނެފަވޭ. އަޅުގަނޑު މަރުވާނީ ހަނދުވަރު ގަލީގައޭ. އެހެން ބުނެފަވޭ. ސާ ލައިނަލް ގަދަކަމުން ކަހަލަ ގޮތަކަށް ވިވިއަން އޭނާގެ އަރިހަށް ގެންނަވާ، އަތުލަފި ކުރައްވައިގެން ގެންދަވާ ގޮނޑިއެއްގަ ބައިންދަވައިފިއޭ. އަދި އޭނާއަށް އަރާމާ ހަމަޖެހުން ލިބޭތޯ ވިވިއަންގެ މޫނުފުޅު ސާ ލައިނަލްގެ މޭފުޅާ ދިމާއަށް އަނބުރުއްވާފާ ލައްކޮށްލެއްވިއޭ. އެއީ ހަނދުން އޭނާ ސަލާމަތް ކުރެއްވުމަށޭ. ކުޑަކުއްޖަކު ފިރުމާ މަސަލަސް ކުރާ ފަދައިން އޭނާ މަޑުމައިތިރިކަމާއެކު ވިވިއަން މަސަލަސް ކުރައްވަމުން ގެންދެވިއޭ. އެ ނިޔަނެތި ބަލިކަށި އެ ހާލުގަ އިންނެވި ޖިންސް ލަތީފުގެ މައްޗަށް އޭނާގެ ނިކަމެތިކަމުގެ ސާ ލައިނަލްގެ ބާރު ހުރި ހިމާޔަތްތެރިކަމުގެ ނުފޫޒު އޭނާ ފޯރުވަމުން ގެންދެވީ، އެޔަށް އެއްވެސް ރޮނގަކުން އޭނާ ވިވިއަންއާ ގާތްވެވަޑައި ނުގަންނަވާ ފަދަ ގާތް ގޮތަކަށޭ. އަދި ފަހުން ވެސް ގާތްވެވަޑައި ނުގަންނަވާ ފަދަ ގޮތަކަށޭ. އިރުކޮޅެއް ވީފަހުން ވިވިއަން އިސް އުފުލާލައްވާ ސާ ލައިނަލްއަށް ބައްލަވާލެއްވިއިރު، އޭނާގެ ލޯފުޅުގަ ކުރިން ހުރި ހަމަނުޖެހޭ އަސަރުތައް ކުޑަވެ، މޮޔަބޮޑުވާ ސިފަ ނެތެމުން ދާކަމުގަ ސާ ލައިނަލްއަށް ލަފާކުރެއްވުނެ. ކަލާ އެ ރަހުމްކުޑަ އަނިޔާވެރި ހަނދު ބައްލަވާނެ ކަމެއް ނެތް. ކަލާ ބައްލަވާނީ ކަލާދެކެ ލޯބިވާ ފަރާތެއްގެ މޫނު. މިހެންވެސް ސާ ލައިނަލް ވިދާޅުވިއޭ. ލޮބުވެތި ވިވިއަން، މަތި ނުބައްލަވާ، އަރާމު ކުރައްވާ. ކަލާ ތި ހުންނެވީ މާ ބޮޑަށް ވަރުބަލިފުޅު ވެފަ. އަދި ކަލާގެ ސިކުނޑިފުޅަށް މާ ބޮޑަށް ބާރު ބޮޑުވި. ނޫނޭ. އަޅުގަނޑު އަރާމު ކުރާކަށް ބޭނުމެއް ނޫން. އޯ، ލައިނަލް. ކަލާ ތިޔަ ވިދާޅުވީ ކީކޭތޯ؟ އަޅުގަނޑު ބިރުން ގޮސް ފިއްކެނޑިގެން ދިޔައީ ކަލާ ކީކޭ ވިދާޅުވީމަތޯ؟ އަޅުގަނޑު މޮޔަވީއޭ ހީވީވެސް ކަލާ ވިދާޅުވި އެއްޗަކުން. އެއީ ކީކޭތޯ؟ އެވަގުތު ސާ ލައިނަލްގެ ދޫފުޅުން އެ އެއްޗެއް، އެ ބަހެއް ނުވަތަ އެ ޖުމްލައެއް ބޭރުވޭތޯ ކެތްތެރިކަން ނެތް ގޮތެއްގަ އުއްމީދުން ފުރިގެންވާ ހިތްޕުޅަކާގެން އޭނާ އިންތިޒާރު ކުރެއްވިއޭ. ގަދަކަމުން އެ ބަހެއް، އެ ޖުމްލައެއް ސާ ލައިނަލްގެ ކިބައިން ދެތުންފަތްޕުޅު ތެރެއިން ވީދާލާގެން ނަމަވެސް ނެރުން އޭނާ ބޭނުންފުޅުކަން އެ ކަޅު އަދި ވިދުވަރު ގަދަވެގެން ދިޔަ ތޫނުފިލި ލޯފުޅުން އޭރު ހާމަވާން ހުއްޓެ. ތިޔަ ވިދާޅުވަނީ؟ ސާ ލައިނަލް ޖަވާބުގަ ވިދާޅުވަން ފެއްޓެވިއޭ. ތިޔަ ވިދާޅުވަނީ އަޅުގަނޑުގެ އަނބިމީހާޔާ ކުދިންކޮޅެއް މިހެން ދެންނެވުނު ދެންނެވުންތޯ؟ ކަލާ ސިއްސުވާލި ޖުމްލައަކީ މިއީތޯ؟ ސާ ލައިނަލް އެ ވިދާޅުވި ޖުމްލަ ވިވިއަން ދޫފުޅު މައްޗަށް ގެންނަވައިފިއޭ. އަދި ތަކުރާރުވެސް ކޮށްލެއްވިއޭ. ކަލާގެ އަނބިކަނބަލުންނާ ބޭފުޅުން. މާތްކަލާކޯ. އަޅުގަނޑުގެ ކަންފަތަށް މިފަހަރުވެސް މިއިވުނީ ހަމަ ރަނގަޅަށްވެސް ކަލާ ވިދާޅުވި ޖުމްލައެއްގެ އަޑުތޯ؟ އަޅުގަނޑަށް ތަކުރާރު ކުރެވުނީވެސް ރަނގަޅަށްތޯ؟ ކަލާނގެ ރަސްކަންފުޅު ގަންދީ ހުވާކޮށްފަ ދަންނަވަން. އަޅުގަނޑު ހީކުރަނީ ކަލާނގެ ލޯބިފުޅުގެ ހުރިހާވެސް މަންބައަކީ ހަމައެކަނި އަޅުގަނޑު ކަމުގަ. އަޅުގަނޑު ނޫން އަންހެނެއްދެކެ ކަލާ ދުވަހަކުވެސް ލޯބިފުޅުވެފަ ނުވާ ކަމުގަ. ސާ ލައިނަލް މިވަގުތު މި ފުރުސަތުގަ އޭނާ ވިވިއަން ނޫން ފަރާތެއްދެކެ ލޯބިފުޅު ނުވާކަމަށް، އަދި މުޅި ދުނިޔެއިން ވެސް އޭނާ އެންމެ ބޮޑަށް ލޯބިފުޅުވަނީ ވިވިއަން ދެކެ ކަމުގަ އޭނާ ވިދާޅުވާ ހިތްޕުޅުވިއޭ. އެހެނަސް އެ ބަސްތަކެއް އެ ޖުމްލައެއް އޭނާގެ ދޫފުޅުން ބޭރުކުރައްވާކަށް އޭނާއަކަށް ކެރިވަޑައެއް ނުގަތޭ. ދެންވެސް ވާހަކަފުޅު ދެއްކެވީ ވިވިއަންއޭ. އަޅުގަނޑު ހީކުރީ، އަޅުގަނޑު ޔަގީންކޮށްގެން ހުރީ، ދުވަހަކުވެސް ކަލާގެ ހިތްޕުޅު އަޅުގަނޑު މެނުވީ އެހެން ފަރާތަކަށް ނުދާ ކަމުގަ. ވިވިއަން މިހެން ވިދާޅުވުމާއެކު އިސްޖައްސަވާލެއްވިއޭ. އަދި ކަރުނައިން ތެމިފައިވާ މޫނުފުޅު ދެއަތްޕުޅުން ފޮރުއްވިއޭ. ވިވިއަން. ކަލާ ތިހެން އުޅުއްވާކަށް ނުވާނެ. ނިކަން ވިސްނަވަ ބައްލަވާ. އަޅުގަނޑު ކަލާއަށްޓަކާ އަޅުގަނޑުގެ ހަޔާތުގެ ބައިވެރިޔާ އަޅުގަނޑުގެ އުފަން ދަރިން ދޫކޮށްލިއިރު، ކަލާވެސް އަޅުގަނޑާ ގުޅިވަޑައިގަތުމަށް ތިޔަ ވަޑައިގަތީ ފިރިކަލެއް ދޫކޮށްލައްވާފަ ނޫންތޯ؟ ތިޔަ ދެކަންތައް ވަރަށް ތަފާތު. މުޅިން ތަފާތު. އަޅުގަނޑުގެ ފިރިކަލުން ދެކެ ދުވަހަކުވެސް އަޅުގަނޑު ލޯތްބެއް ނުވަން. އެއީ އަޅުގަނޑާ ނުގުޅޭ ފަދަ އުމުރުން ދޮށީ އިންސާނެއް. އެއީ ހަރުކަށި އަނިޔާވެރިއެއް. އަޅުގަނޑުމެންގެ ކައިވެންޏަކީ ލޯތްބާ ޣަރާމްގެ ބިންގަލެއްގެ މައްޗަށް އާބާދު ކުރެވުނު ކައިވެންޏެއް ނޫން. އެހެންނަމަވެސް، ކަލާ، ކަލާ މިކަމުގަ އަޅުގަނޑާ މުޅިން ތަފާތު. މުޅިން ޚިލާފު. މާތް ކަލާކޯ. ދެން ކިތަންމެ ގަދަ ވޭނެއް ހިއްސާ ކުރަންނަމަވެސް އެންމެ ރަނގަޅު، ރަނގަޅީ އެނގުން. ސާފު. ކަލާ ތިޔަ ޖިންސް ލަތީފް ދެކެ ލޯބިފުޅު ވީމްތޯ؟ ކަލާގެ އަނބިކަނބަލުންގެ މަގާމް ފުރާ ޖިންސް ލަތީފް ދެކެ ލޯބިފުޅު ވީމްތޯ؟ އާ، ލައިނަލް ނޫނެކޭ ވިދާޅުވާނަމަ. އެނގުމުން ލިބޭ ވޭން އަޅުގަނޑު މަރާލިޔަސް އެންމެ ރަނގަޅު. ވިދާޅުވޭ. ކަލާ އޭނަ ދެކެ ލޯބިފުޅު ވީމްތޯ؟ ވިވިއަން ޖަޒްބާތުގެ ގަދަފަދަ އޮއެވަރެއްގައި ދެމެމުން ދިޔަ ހިތްޕުޅުން ނެގި އުދާސްގަނޑާއެކު ކުރެއްވި ސުވާލުގެ ޖަވާބުގައި ލޯތްބާ ތައުރީފަށް ކޮންމެވެސް ވަގުތެއްގައި ދިރިފައިވާ ހިތްޕުޅެއްގެ ވެރި ސާ ލައިނަލް މިފަހަރު އޭނާގެ ނަފުސް އިތުރު ދޮގަކުން ކިލަނބެއް ނުކުރައްވައެ. ނަސީބަކީ މިފަދަ ފާފައެއްގައި މިފަހަރު އޭނާގެ ބަލި ޣަރާމް ހުރި ހިތްޕުޅު ނުގެނބި ސަލާމަތްވި ކަމެއް. ވީމާ ކިތަންމެ ބޮޑަކަށް އެ ފުރުސަތުގައި ނޫނެކޭ ވިދާޅުވާ ހިތްޕުޅު ވިޔަސް، އަދި އިބްލީހުގެ ވަސްވާސްތަކަށް ހެއްލިގަންނަ ހިތުން އެ ހިތްޕުޅު ތެޅިގަތަސް އޭނާ ވިދާޅުވީ އާދޭހޭ. އެވަގުތު ވިވިއަންއާ ދިމާއަށް ބައްލަވަން ހުންނެވި ސާ ލައިނަލްއަށްވެސް އިހުސާސް ކުރެއްވުނީ ޚުދު އޭނާ ވިވިއަންގެ ހިތްޕުޅު ތޫނު ޚަންޖަރަކުން ތޮރުފާލެއްވީ ކަމުގައި. އެފަދަ ވޭނެއް އެ ހިތްޕުޅަށް ކުރިކަން ސާފުކޮށް ފެނިގެން ދިޔައޭ. ކަލާ އޭނަ ދެކެ ލޯބިފުޅު ވީމު. ވިވިއަން ކަރުނަވީ އަޑުފުޅަކުން ބާރަށް ވިދާޅުވިއޭ. ލޯބިފުޅު ވީމު. އާ، މާތް ކަލާކޯ. އަޅުގަނޑުގެ ފުރާނަ، އަޅުގަނޑުގެ ހިތް ސަލާމަތް ކުރައްވާށި. އަޅުގަނޑު ހީކުރީ، އަޅުގަނޑު ހީކޮށްގެން މި ހުންނަނީ ކަލާ އަޅުގަނޑު މެނުވީ ހަމަ އެއްވެސް މީހެއްދެކެ، އެއްވެސް އަންހެނެއްދެކެ ފަހަރެއްގަވެސް ލޯބިފުޅު ނުވާ ކަމުގަ. ވިދާޅުވެބައްލަވާ. ދެންވެސް ސާފުކޮށް ވިދާޅުވެބައްލަވާ. ކަލާ އޭނަގެ އިޝްޤުގަ ހައްޔަރުވެވަޑައިގަތީމްތޯ؟ ކަލާ އޭނަޔާ ކައިވެނި ކުރައްވައި އުފާފުޅުގަ އުޅުއްވީމްތޯ؟ އޯ، އެހެން ފިރިންވެސް އަނބިން ގޮވައިގެން އުޅޭ ފަދަ ފާގަތި ހަޔާތެއް ހޭދަ ކުރެއްވީމްތޯ؟ އާދެ. ސާ ލައިނަލް ދެއްވި ޖަވާބު އިވިވަޑައިގަންނަވާފައި ވިވިއަން ކުއްލިއަކަށް ފަހަތަށް ޖެހިވަޑައިގަތެ. ހީވީ މީހަކު ގައިކޮޅުގައި ބާރަށް ޖަހާލިހެންނެ. އަޅުގަނޑު ހީކޮށްގެން ހުރި އެއްޗެއް ދެނެވަޑައި ހުންނެވީމްތޯ؟ އަޅުގަނޑު ހީކޮށްގެން މި ހުންނަނީ ކަލާ އަޅުގަނޑު މެނުވީ ހަމަ އެއްވެސް މީހެއްދެކެ، އެއްވެސް އަންހެނެއްދެކެ ފަހަރެއްގަވެސް ލޯބިފުޅު ނުވާ ކަމުގަ. އެކަމަކު ވިވިއަން، ތިޔައީ އިންސާފެއް ނޫން. ފަހަރެއްގަވެސް އަޅުގަނޑު ތިޔަފަދަ އިއުތިރާފެއް ނުވަން. އަދި ތިޔަފަދަ ޚިޔާލެއް އުފެދޭ ފަދަ އެއްޗެއް ދަންނަވާފައެއްވެސް ނޯންނާނެ. އާދެ، އެއްބަސްވަން. ފަހަރެއްގަވެސް ދޫފުޅުން އެ ބާވަތުގެ އެއްޗެއް ބަސްތަކެއްގެ ސިފައިގަ ވިދާޅުވެފައެއް ނެތް. އެކަމަކު، އަމިއްލައަށް އަޅުގަނޑު ހުރީ އެގޮތުގެ މަތިން ނިންމައި، ކަލާ ދުވަހަކުވެސް އެހެން ޖިންސް ލަތީފެއް ދެކެ ލޯބިވީކަމަށް ހީވެސް ނުކުރަން. އެހެން ހީކުރިނަމަ އެފަދަ ލަދުވެތި ޚިޔާލެއް ހުވަފެނަކުން އަޅުގަނޑުގެ ހިތަށް އެރިނަމަވެސް، އަޅުގަނޑު މިފަދަ ގޮތަކަށް ކަލާއަށްޓަކާ ކަލާގެ ލޯބީގަ ހިތާ ނަފްސު ދޫކޮށްލާނެ ކަމަށް ކަލާއަށް ހީފުޅު ވޭތޯ؟ ލަދުވެތި ހަގީގަތް އަޅުގަނޑަށް އެނގުނު ނަމަތާ. ތިޔަހެން ތިޔަ ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ ކަލާގެ ހައްގުގަ ވަކިން އިތުރު ލަދުވެތި ގޮތެއް މިކަމުގަ އޮތީ ކީއްވެގެންތޯ؟ ކަލާގެ ހައްގުގަ މިބާވަތުގެ ކަންތައް ހިމެނޭ ގޮތާ، އަދި އަޅުގަނޑުގެ ހައްގުގަ މިކަހަލަ ކަންތައް ހިމެނޭ ގޮތް ވަރަށް ތަފާތު. އަޅުގަނޑުގެ މައުސޫމް ދަރިން ދޫކޮށްލާފަ އަޅުގަނޑު ދުވަހަކުވެސް ނުދާނެކަން ޔަގީން ކުރައްވާ. އަދި އަޅުގަނޑު ލޯބިވާ ފަރާތެއް ދޫކޮށްފަވެސް އަޅުގަނޑެއް ނުދާނަން. އަޅުގަނޑުގެ ފިރިކަލުން އަޅުގަނޑު ދޫކޮށްލީ އެއީ އަޅުގަނޑަށް ލޯބިވެވޭ ފަރާތަކަށް ނުވާތީ. އަދި އޭނާގެ އަނބަކަށް ވެގެން އުޅުމަކީ އަޒާބަކަށް ވާތީ. ހަމަ އެހެންމެ ކަލާދެކެ ނިހާޔަތަށް ލޯބިވެވޭތީ. އެހެނަސް، އޯ، މި ދިމާވި ގޮތް. މާތް ކަލާކޯ، މީ އަޅުގަނޑުގެ މި ކުށްވެރި އަމަލުގެ އަދަބު. ސަޒާ. އޯ، ލައިނަލް. އަޅުގަނޑު ކުރިން ހީކޮށްގެން ހުރީ، ފިރިއެއް ދޫކޮށްފަ މިގޮތަށް ފިލައިގެން ދިޔުމަކީ މަންޒަރު ދައްކުވާފަދަ ނުބައި ކަމެއް ނޫން ކަމަށް. އަދި ކަލާޔާ ކައިވެނި ކުރުމުން މަޑުމަޑުން މި ލިބުނު ބަދުނާމު އަޅުގަނޑުގެ ހަޔާތުން ފޮހެވިގެން ހިނގައިދާނެ ކަމުގަ. އެހެން ހީކުރިއިރު، ކަލާއަކީ މީހެއްގެ ފިރިޔަކަށް ވެފައިވާ ޒުވާނެއްކަން އަޅުގަނޑު ހުވަފެނުން ވެސް ނުދެކެން. ކަލާގެ އަނބިކަނބަލަކާ ދެބޭފުޅުން ތިއްބެވިކަން އަޅުގަނޑު ނުދެނަ ހުރިން. އަޅުގަނޑަށް އެނގޭނީވެސް ކިހިނެއްތޯ؟ ވިވިއަން، އަޅުގަނޑުގެ ޝަރީކު ހަޔާތާ އަދި އަޅުގަނޑުގެ މައުސޫމް ދެ ދަރިން ދޫކޮށް، އަބަދަށްޓަކާ އެ ފަރާތްތަކާ ވަކިވެ، ކަލާ އަރިހަށް އައިސް ހުރިކަން ކަލާ އިހުސާސް ކުރެއްވޭތޯ؟ މިއީ ހަމަ އެއްވެސް ކަމަކަށް ކަލާ ނުވަނީތޯ؟ ނުވި. މިހާރު ދޭ ހުރިހާ ޤުރުބާނީ އަޅުގަނޑުގެ ހައްގުގަ ކުޑަވެސް އުފަލަކަށް ނުވި. ހައިރާންވެސް ވަން. އަޖައިބުވާވަރުގެ ކަމެއް. އެންމެ ބޮޑަށް ހައިރާންވާން ޖެހެނީ ކަލާއަކީ މީހެއްގެ ފިރިއެއްކަން އަޅުގަނޑުގެ ގާތު ހަމަ އެކަކުވެސް ބުނެނުލިކަން. މިހިސާބުން މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް. އައްސަލާމު ޢަލައިކުމް.